มื้อนี้มาพันยอดมะเขือเทศครับผม มะเขือเทศใหญ่ครับ นี่ครับ ยีราฟ ยีราฟที่ไว้พันยอด ขึ้นนี่แล้วก็ปั่นไปนะ นำร่องนี่ แล้วก็พันนี่ พันตัวพันแล้วมัน พันแล้วก็ปล่อยลอกลงมา เพราะว่าคันบ่พันมันก็สิแทงขึ้นไป มันสิแทงกันเลยขึ้นไปนะ เฮาก็ต้องปล่อยลอกลงมาให้มันต่ำลงมาสิ มันก็สิขึ้นไปใหม่ ต้องขึ้นเนี่ย อุปกรณ์ก็ยีราฟ ปั่นไปนำร่อง ต้นมันก็สินอนไปนำร่องเลยนะ นอนไปลง มันสูงขึ้นก็ปล่อยนอนลงไปเรื่อยๆ เรื่อยๆ ยาวไป ยาวไป ครับ ไปคนละร่อง คนละร่อง ยีราฟคนละคัน นี่ครับ ตรงแล้วมันสิเป็นแบบนี้ ตรงแล้วมันสิโล่งๆ แบบนี้ นี่บ่ทันได้แล้ว ยอดมันก็สิโค้งๆ งอๆ สิ อันนี้พันแล้ว พันแล้วตัวนี้ ประมาณนี้ครับ